ขอกราบขอบคุณ ที่ได้รับไออุ่น การุณจากแฟนหมอลำ ผมแสนชื่นใจ หายต้อยต่ำ เมื่อแฟนหมอลำให้กำลังใจ วันที่ 22 มีนาคม 2568 นี้ มาให้กำลังใจกับหมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่ลานชุติมา บ้านทองหลาง ตำบลทองหลาง อำเภอบ้านใหม่ไชยพจน์ จังหวัดบุรีรัมย์ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อาอาย แพรธิดา อ๊อด ปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ย่านุ ย่าเคียง กำนันแพ้ จงอาง ยายสา ยายไฝ อู้หูย ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 22 มีนาคม 2568 นี้ พบกันที่ลานชุติมา บ้านทองหลาง ตำบลทองหลาง อำเภอบ้านใหม่ไชยพจน์ จังหวัดบุรีรัมย์ ม่วนและสนุกแน่นอน